드라이기는 내박이도 있고 이러니까 사왔어요 드라이기는 여름에 샴푸시켜 드리려고 드라이기도 사왔거든요 세박이한테 투자 많이 하시네 세박아 내 너무 카메라 찍는 거 아네 어? 아 습 consult 대박이 우리 cine에주를esome 가네 대사 mutALLY 어이구여 여기다 큰 아이 큰 아이 한글자막 by 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정